이 사람들은 사막 한복판에서 녹색 그물을 깔고 있습니다. 대체 무엇하는 걸까요? 놀랍게도 이곳은 사막을 푸른 숲으로 바꾸는 프로젝트가 한창 진행 중인 현장입니다. 첫 단계는 그물을 바닥에 촘촘히 깔아주는 건데요. 모래가 바람에 날아가지 않도록 꽉 붙잡아두는 역할을 하죠. 덕분에 모래 이동을 완전히 차단되어 흙이 안정적으로 자리를 잡을 수 있습니다. 이제 모든 준비가 끝나면 유전자가 조작된 식물들이 심어지기 시작합니다. 이 식물들은 신기하게도 물이 거의 없어도 쑥쑥 자라나서 울창한 숲을 만들어내죠. 불모지 사막이 푸른 숲으로 바뀌는 놀라운 기술. 정말 대단하지 않나요?